너 나한테 결혼하자고 하면서 뭐라 그랬어? 나 눈물 나게 안 한다며 너만 믿으라며 나만 보면 돼 나만 믿어 나 절대 당신 눈에서 눈물 나게 안 해 근데 나 너랑 결혼하고 진짜 많이 울었거든? 각방 쓰니까 그건 좋더라 자다가도 울 수 있어서 그 사람이 정말 너를 사랑한다고 믿는구나 어 믿어 같이 있는다 문아랑? 응 당신이랑 같이 그렇게 결혼했으면 이럴 땐 네 옆에 내가 있었어야지 누가 했지 말래? 대인아! 왜 여기 있냐고? 왜 화를 내? 큰소리 내서 미안하다 사실은 너무 무서웠어 난 네가 내 옆에 있길 바랬다고 혼자 있기 싫었다고 언제도 그랬다고 미안해 미안해 정말 집에 가자 멀리 오면 있을 줄 알았거든 기적처럼 살아낼 수 있는 방법이라든가 슬픔이 들어올 수 없는 것이라든가 그냥 계속 당신이랑 집에 가고 싶다는 생각 서른 좋아해 근데 둘 다 그걸 몰라 그러니까 자꾸 엇갈리지 바보들 아니라고 말해 아니라고 넌 모르는 거라고 아니 내가 쓴 매 언제 얘기 못했을 매일 행사 왜 진짜 뭐 뭐 뭐 뭐 뭐 뭐 아멘